아유, 못 살겠다. 내일 모레 9월이 검사인데, 이거 어쩔 수 없이 남바가 안 보이는 관계로 염산 작업을 지금 해야 돼. 이거 작업해가지고 검사하고 다음 달에 검사하면 되겠지. 하여튼 뭐 아닌데? 근데 거기 차 많이 있어. 어제 보니까 어디요? 끊고 전화해봤대. 전화 안 받아. 난 저기. 아유. 한명은 저 중공업다가 올라오고. 자, 작업은 다음에 전화 안 받대. 소아버지 뒤에서 시끄러 산다. 작업은 다음에 한 번 더 올려고 해야지.